చిట్ అయితే మాకు కాల్ చేస్తుంది కదా ఎందుకంటే మీకు విద్య ఇటే ఉన్నాయండి అక్కడ పై ఉంది. మనకు వచ్చేసి ఫస్ట్ పవర్ ఆన్, నెక్స్ట్ వచ్చేసి మనకి ఇక్కడ పవర్ బటన్ ఆన్ ఆఫ్. పవర్ ఆన్ చేసుకోగానే మనకి లైట్ బ్లింక్ అవుతుంది అన్నట్టు. అయితే మనకి ఇది వచ్చేసి రొటేటింగ్ నాబ్ ఉంటాం మనం దీన్ని 360 డిగ్రీస్లో క్లాక్ వైజ్ యాంటీ క్లాక్ వైజ్ అయితే తీసుకోవచ్చు. అయితే మనం ఏదైతే ప్రోగ్రామ్ సెలెక్ట్ చేసుకుంటామో ఆ ప్రోగ్రామ్ మీద మనకి లైట్ అనేది బ్లింక్ అవుతుంది. ప్రతి ఒక్క ప్రోగ్రామ్ మీద సపోజ్ మనకి క్లాడీ వాష్ కావాలి, క్లాడీ వాష్ మీద లైట్ బ్లింక్ అవుతుంది. అట్లా ఏ ప్రోగ్రామ్ అంటే అది. అయితే మనకి ఫస్ట్ మెయిన్ థింగ్ వచ్చేసి ఏంటంటే 6.5 kg. 6.5 kg అంటే ఎట్లా అంటే మనకు వాటర్లో మొత్తం డ్రై అయినాక మొత్తం వాటర్ వచ్చేసి వాటర్ లెవెల్ ప్లస్ మన క్లాత్ వెయిట్ మొత్తం వచ్చేసి 6.5 kg మనకి మిషన్కి వచ్చేసి. అయితే మనం ఎట్లా తీసుకుంటామంటే సపోజ్ ఒక 4 నెంబర్స్ ఉన్నాం, 4 నెంబర్స్ మొత్తం పేర్స్ అన్ని బట్టలు వేసేసినాం, ఎంత వస్తుంది అనేది మనకి వెయిట్ అనేది కన్ఫర్మ్ కాదు. అప్పుడు మనం ఏం చేస్తామంటే 6.5 kg నుంచి పేర్స్కి వస్తాం. ఒక పాయింట్ షెడ్ కలిపి 1 పేర్ తీసుకుంటాం, ఎందుకంటే వాటర్లో వచ్చినాక నాని మనకు వెయిట్ వస్తుంది. 6 పాయింట్స్ 6 షెడ్స్ ఇంకా పాయింట్ ఆర్ షెడ్ మన మిషన్ కెపాసిటీ వచ్చేసి. అయితే మనం ఎట్లా అంటే మనకి ప్రతి ఒక్కటి డిఫాల్ట్ ఉంటుంది సార్, ప్రోగ్రామ్ అనేది ప్రతి ఒక్కటి డిఫాల్ట్ ఉంటుంది. సపోజ్ ఎక్స్ప్రెస్ వాష్ ఉంది, ఎక్స్ప్రెస్ వాష్కి 15 minutes టైం, నెక్స్ట్ వచ్చేసి 30 degrees టెంపరేచర్, నెక్స్ట్ వచ్చేసి 800 RPM. అట్లా ఒక్కొక్క ప్రోగ్రామ్కి ఒక్కొక్కలాగా. ఈ సపోజ్ ఈ ప్రోగ్రామ్కి వచ్చేసి 49 minutes, నెక్స్ట్ వచ్చేసి 30 degrees టెంపరేచర్, 800 RPM. అయితే ప్రతి ఒక్క దానికి ఇట్లా డిఫాల్ట్ ఉంటుంది. అయితే మనకి ఏంటంటే ఫస్ట్ స్పిన్ వచ్చేసి 800, అంటే మనకు 1000 RPM అన్నట్టు తిరిగేది 800. ఒక్కొక్క ప్రోగ్రామ్కి ఒకలాగా ఉంటుంది RPM అనేది. అయితే మన RPM ఏం చేంజ్ అయిన అవసరం లేదు, యాక్చువల్గా ఉంటుంది మనకి ఎట్లా 0, 400, 600, 800. కాబట్టి మనం ఏం చేంజ్ అయిన అవసరం లేదు. నెక్స్ట్ వచ్చేసి టెంపరేచర్ 30 తీసుకున్నాడు. మనకి ఇన్కేస్ ఏమన్నా ఎక్కువ కావాలనుకుంటే హాట్ వాటర్ అనేది 40 కోల్డ్, 30, 40 కోల్డ్. ఈ ప్రోగ్రామ్కి వచ్చేసి 30, 40 కోల్డ్. ఇంకో ప్రోగ్రామ్ హాట్ వాటర్ కోల్డ్ వాటర్ అనేది మనం సెపరేట్గా సెలెక్ట్ చేసుకోవాలి. డిఫాల్ట్ గా అయితే 30 తీసుకుంటున్నాడు. ఇన్కేస్ ఎక్కువ కావాలనుకుంటే 40 పెట్టుకోవచ్చు, లేకపోతే కోల్డ్ ఆప్షన్ ఇచ్చింది కోల్డ్. అది మన విషయం ఎట్లయినా హాట్ వాడుకోవాలంటే మనం టెంపరేచర్ ఆటోమేటిక్గా డిఫాల్ట్ గా ప్రతి ఒక్క ప్రోగ్రామ్కి ఎంత కావాలో అంత తీసుకుంటాడు. మనకి ఏమన్నా ఎక్స్ట్రాగా సపోజ్ గా మనకు కోల్డ్ కావాలి, దీంట్లో వచ్చేసి ఎట్లా 40, 60. ఈ ప్రోగ్రామ్కి వచ్చేసి ఓన్లీ 40, 60 ఉంటుంది టెంపరేచర్. అదే ఎక్స్ప్రెస్ వాష్లో తీసుకున్నాం అనుకోండి 30, 40 కోల్డ్. అట్లా మనం ఏమైనా కావాలనుకుంటే సెలెక్ట్ చేసుకోవచ్చు. నెక్స్ట్ వచ్చేసి
స్టీమ్ ఏంటంటే మనం సెలెక్ట్ చేసుకోవాలి. అది కొన్ని ప్రోగ్రామ్స్లో వస్తాయి, ఈ ప్రోగ్రామ్లో లేదు. ఓకే. ఈ ప్రోగ్రామ్లో యాక్చువల్గా స్టీమ్ అంటే ఏంటంటే జస్ట్ ఆవిరి లాస్ట్కి మొత్తం డ్రై అయిపోయినాక ఆవిరి ప్రొడ్యూస్ అవుతుంది. ఏంటంటే బట్టలు కంప్లీట్గా డ్రై అవ్వడానికి. ఓకే. మనకు వచ్చేసి స్టీమ్. ఇవి మనకు ఆప్షన్స్ అన్నట్టు. అయితే మనకు వచ్చేసి ఎక్స్ప్రెస్ వాష్ ఫస్ట్. అయితే ఇక్కడ మనం 6.5 పేర్స్ అన్నాం కాబట్టి ఎక్స్ప్రెస్ వాష్లో ఇది 15 మినిట్స్ ప్రోగ్రామ్. దీంట్లో ఏంటంటే మెయిన్ 6.5 పేర్స్ ఓన్లీ ఆఫ్ వేయాలి, అంటే 3.5 పేర్స్ వేయాలి మనం. ఇది ఓన్లీ ఒక ప్రోగ్రామ్ మాత్రం. అది ఎందుకంటే ఏదైనా ఫంక్షన్స్ కానీ వెళ్ళొచ్చిన బట్టలు ఉంటాయి కదా, అలాంటివి ఏమైనా మళ్ళీ వేసుకోకుండా ఒకసారి వాష్ చేసుకోవడం కోసం ఎక్స్ప్రెస్ వాష్ చేస్తాం. ఓకే. నెక్స్ట్ వచ్చేసి ఉలెన్స్, స్వెటర్స్ ఆర్ బెడ్షీట్స్ ఏదైనా వేసుకోవచ్చు. 8 పేర్స్ వేసుకోవచ్చు, దీంట్లో 6.5 పేర్స్ వేసుకోవచ్చు. నెక్స్ట్ వచ్చేసి కాటన్ ఈకో ప్లేస్, నార్మల్ కాటన్ ఏదైనా కాటన్ షర్ట్స్, కాటన్ ప్యాంట్స్ అలాంటివి ఏమున్నా కూడా మురికి ఎక్కువ ఉంటే కాటన్ ఈకో ప్లేస్, మురికి తక్కువ ఉంటే ఇక్కడ కాటన్ నార్మల్ ఇచ్చాడు సైడ్. నెక్స్ట్ వచ్చేసి స్పిన్ డ్రై అండ్ డ్రైన్. స్పిన్ డ్రై అండ్ డ్రైన్ ఏంటంటే సపోజ్ ఇన్ కేసు మనం బయట ఏమైనా వాష్ చేసుకున్నాం క్లాత్ అనేది మనం డ్రై చేయలేకపోతాం కదా, అలాంటి టైంలో లోపల వేసేసి జస్ట్ స్పిన్ అండ్ డ్రైన్ పెడితే డ్రై చేసేసి వాటర్ బయటకు వెళ్ళిపోతాం. అది వచ్చేసి స్పిన్ డ్రై అండ్ డ్రైన్. నెక్స్ట్ వచ్చేసి రిన్ప్లస్ పిన్. రిన్ప్లస్ పిన్ ఏంటంటే సపోజ్ ఇన్ కేస్ మనం సపోజ్ ఈ ప్రోగ్రామ్ తీసుకున్నాం ఎక్స్ప్రెస్ వాష్, ఇటు సైడ్ డిటర్జెంట్, మధ్యలో వచ్చేసి కంఫర్ట్. డిటర్జెంట్ వేసుకున్నాం, కంఫర్ట్ వేసుకున్నాం, ప్రోగ్రామ్ మొత్తం పెట్టుకున్నాం, ప్రోగ్రామ్ అయిపోయింది. కాకపోతే మనకి ఏంటంటే స్మెల్ రావట్లేదు బట్టలు అనేది. మళ్ళీసారి రిన్ప్లస్ పిన్ లో పెట్టి కంఫర్ట్, జ్వాల, సెన్సోరస్ ఉంటాయి అవి ఏవైనా మిడిల్ దాంట్లో వేసేసి రిన్ప్లస్ పిన్ లో పెట్టినామంటే మళ్ళీసారి మనకి రిన్స్ అవుతుంది కాబట్టి స్మెల్ అనేది వస్తాయి బట్టలు. అయితే దీంట్లోనే టప్ క్లీన్ ఫంక్షన్ ఇస్తాడు. టెంపరేచర్ 3 సెకండ్స్ హోల్డ్ చేసి పట్టుకున్నాం అనుకోండి, టప్ క్లీన్ ఫంక్షన్ యాడ్ అవుతుంది. అయితే మనకు వచ్చేసి ఏంటంటే టప్ క్లీన్ ఇవి మంత్లీ క్లీనింగ్ అన్నట్టు. ఎట్లా అంటే బట్టలు మురికి మొత్తం డ్రమ్కి పట్టేసి రబ్బర్ సీలో ఉండిపోతుంది అన్నట్టు. అలాంటి టైంలో ఇక్కడ ఆ ప్యాకెట్ వేయాలి. దీంట్లో ప్యాకెట్స్ ఉంటాయి. ఆ ప్యాకెట్ వచ్చేసి దీంట్లో ఇది ప్రీ వాష్ అంటే మెయిన్ వాష్ అంటే ప్రీ వాష్లో వేసుకోవాలి ఆ ప్యాకెట్. నెక్స్ట్ వచ్చేసి ఇక్కడ హోల్స్లో ఈ హోల్స్ ఉన్నాయి కదా, ఈ హోల్స్ దగ్గర ఇక్కడ వేసేసి జస్ట్ బ్రష్ పెట్టి ఇక్కడ నుంచి ఇక్కడికి ఇలా రబ్ చేయాలి. నెక్స్ట్ వచ్చేసి మొత్తం ఒక ప్యాకెట్ ఫుల్ డ్రమ్లో వేసేయాలి. ఆ ప్యాకెట్ 1 ప్యాకెట్ ఇంకో ప్యాకెట్ మొత్తం వచ్చేసి డ్రమ్లో 2 ప్యాకెట్స్ వేసుకోవాలి. అయితే మనం టప్ క్లీన్ ఫంక్షన్ ఇస్తాడు, కానీ మనం మంత్లీ టప్ క్లీన్ పెట్టినాం సార్. ఎప్పుడంటే ఒక 6 మంత్స్ అట్లా పెట్టచ్చు. మంత్లీ అయితే ఎక్స్ప్రెస్ వాష్ పెట్టేసి ఒక 40 డిగ్రీ టెంపరేచర్ పెట్టుకున్నాం అనుకోండి సరిపోతుంది. ఆ రోజు బట్టలు ఏమైతే జస్ట్ ఓన్లీ క్లీనింగ్. మనం వచ్చేసి టప్ క్లీన్ ఎవ్రీ మంత్ ఖచ్చితంగా క్లీన్. ఎవ్రీ 25 వాషెస్ కన్నా చేసుకోవాలి. మంత్లీ కాకుండా 25 వాష్ అయినాక చేసుకోవచ్చు. నెక్స్ట్ వచ్చేసి మిక్స్డ్ సాలిడ్ ఏంటంటే సపోజ్ ఇంట్లో ఒక 4 మెంబర్స్ ఉన్నాం, మొత్తం ఆల్ మిక్స్ షార్ట్స్, టీ షర్ట్స్, శారీస్ ఏమైనా డైలీ యూస్కి మిక్స్డ్ సాలిడ్ యూజ్ చేసుకోవచ్చు. నెక్స్ట్ వచ్చేసి కాటన్ నార్మల్, మురికి ఏమన్నా తక్కువ ఉంటే కాటన్ నార్మల్లో పెట్టుకోవాలి, ఎక్కువ ఉంటే కాటన్ ఎక్కువ ప్లేస్ ఇచ్చాడు. కాటన్ ఏమైనా సపరేట్. సింథటిక్ డైలీ యూజ్ ఏమైనా సింథటిక్ యూజ్ చేస్తున్నామంటే షర్ట్స్ కానీ పాయింట్స్, శారీస్ ఏమైనా సింథటిక్ సపరేట్ ఆప్షన్ వాటికి 6.5 పేర్స్ వేసుకోవచ్చు దాంట్లో కూడా. నెక్స్ట్ వచ్చేసి బేబీ చిన్నపిల్లలు 1 ఇయర్ నుంచి 4 ఇయర్స్ వరకు. నెక్స్ట్ వచ్చేసి క్రాడిల్ వాష్, చెంకి శారీస్, పట్టు చీరలు, చెంకి డ్రెస్సెస్ అలాంటివి ఏమన్నా కూడా క్రాడిల్ వాష్లో. డైలీ యూస్కి అయితే మిక్స్డ్ సాలిడ్ ఒకటి, ఎక్కువ ఉలెన్స్ బెడ్షీట్స్ వేసుకుంటాం కాబట్టి ఉలెన్స్. మనం రెగ్యులర్ గా అయితే మిక్స్డ్ సాలిడ్ లోనే వేయాలి. మిక్స్డ్ సాలిడ్ వేసుకుంటే సరిపోతుంది. 6.5 పేర్స్ పడుతుంది దాంట్లో, స్టీమ్ ప్రొడ్యూస్ అవుతుంది. అండ్ మనకు ఒకసారి టెంపరేచర్ దానిపైన ప్రెస్ చేసి పట్టుకొని టెంపరేచర్ అంటే అది 6 మంత్స్ ఒకసారి పెట్టుకోవచ్చు. మంత్లీ అయితే జస్ట్ ఎక్స్ప్రెస్ వాష్లో పెట్టి టెంపరేచర్ ఒక 40 డిగ్రీస్ పెట్టుకొని స్టార్ట్ చేస్తే సరిపోతుంది. పౌడర్ ఇక్కడ ప్యాకెట్ అక్కడ డ్రమ్లో. డోర్ కూడా ఒకసారి లాక్ అయిందంటే 1 మినిట్ తర్వాత ఓపెన్ అవుతుంది డోర్ అనేది. నెక్స్ట్ ఇది వచ్చేసి ఇక్కడ బోర్ వాటర్ ఉంటాయి కదా, బోర్ వాటర్ వల్ల ప్యూరిఫైర్ ఉంటుంది. ఇది వచ్చేసి మనకి బ్యాక్ సైడ్ వస్తుంది, ఇది వచ్చేసి సెన్సార్ ఫిట్ అవుతుంది బ్యాక్ సైడ్. ఇది వచ్చేసి మన వాల్కి వచ్చే పైప్ కనెక్షన్ ఫిట్ అవుతుంది అన్నట్టు. దీంట్లో కాయిల్ ఉంటుంది అన్నట్టు. ఏంటంటే మనకు సపోజ్ గీటర్ పెడితే ఒక లేయర్ ఫామ్ అయితే ఉంటుంది వైట్ కలర్, అట్లా ఫామ్ కాకుండా మనకి టప్కి లోపల హీట్ ఉంటుంది. హీట్కి ఇంకేంటంటే వచ్చే వాటర్ పోయి రోడ్స్ బ్లాక్ కాకుండా మనకి చూసుకుంటాం ప్యూరిఫైర్. అంటే జస్ట్ నార్మల్గా కాయిన్స్ ఏమన్నా ఉంటే ఇక్కడ వచ్చేస్తాయి అన్నట్టు ఇట్లా వాటర్. కాకపోతే తీసే కరెక్ట్ పెట్టాలి మళ్ళీ, లేకపోతే వాటర్ లీకేజ్ అయిపోతుంది. ఇది ఒకసారి పెట్టుకున్నామంటే మనకి మిషన్ ఎన్ని ఇయర్స్ ఉంటుందో లైఫ్ టైం ఉంటుంది. లోపల కాయిల్ ఒకటి 4-5 మంత్స్కి బ్లాక్ అవుతుంది అన్నట్టు. అప్పుడు కాయిల్ ఒకటి కాల్ చేస్తే వచ్చి చేంజ్ చేసుకోవాలి అదొకటి. ఎందుకంటే మనకి లైఫ్ రావడానికి ఏంటంటే హోల్స్ బ్లాక్ కాకుండా చిన్న నలకలు వస్తూ ఉంటాయి వాటర్లో. బోర్ వాటర్ ఉంటే స్కేలింగ్ వస్తూ ఉంటుంది, అలాంటిది మొత్తం ఆపి ప్యూరిఫైర్ చేసి మనకు వాటర్ లోపలికి పంపిస్తుంది అన్నట్టు. ఎందుకంటే ఇక్కడ బాగుంటుంది ఏరియాలో. అయితే ఏ వాటర్ అయినా యూజ్ చేసుకోవచ్చు అనేసి చెప్పారు కదా, మళ్ళీ మీరు ఏ వాటర్ అయినా యూజ్ చేసుకోవచ్చు. కాకపోతే వాటర్లో నలకలు కానీ ఏమన్నా స్కేలింగ్ ఉంటే డ్రమ్ తొందర పట్టేయకుండా యూజ్ ఉంటుంది. ఇది వచ్చేసేమో క్లీనింగ్ ప్యాకెట్స్ మంత్లీ.
వాషింగ్ మిషన్ కొత్త వాషింగ్ మిషన్